Makineedi Seshu Kumari, పిఠాపురం నియోజకవర్గ ఇన్ఛార్జ్ జనసేన పార్టీ. ఈరోజు ఇంటింట జనసేన ఒక ఛాన్స్ ఇవ్వండి అని చెప్పి రాష్ట్ర అభివృద్ధికి మనం గ్రామాల వార్డులో తిరుగుతూ ఈరోజు 22-23 వార్డులో కత్తులగూడెం వార్డులో ఇక్కడ తిరగడం జరుగుతుంది. ఇక్కడ చూస్తుంటే విశేష స్పందన ఉంది. జనసేన పార్టీకి తమ ఓటు వేయాలని ఆల్రెడీ డిసైడ్ అయిపోయినట్టుగా వీళ్ళందరూ కూడా చాలా సంతోషంగా చెప్పడం జరిగింది. అలాగే ఇక్కడ సమస్యలు కూడా వారు వివరిస్తున్నారు. కొంతమందికి అసలు ఇళ్ళు కానీ పట్టాలు కానీ, అలాగే వీరికి కొంతమందికి ఇందులో పెన్షన్లు కానీ, వృద్ధులకి అంటే వయసును బట్టి వారికి ఏమీ ఇవ్వడం కానీ కూడా జరగట్లేదని, అలాగే ఇక్కడ రోడ్లు కానీ డ్రైన్లు కానీ ఏమీ లేవు. నెక్స్ట్ వీరికి దోమల బెడద కూడా విపరీతంగా ఉంది. ఇవన్నీ కూడా సమస్యలు అయితే చాలా ఉన్నాయి. మొన్న గొల్లప్రోలు మండలంలో వైఎస్ జగన్మోహన్ రెడ్డి గారు ఇక్కడ పిఠాపురం టౌన్కి 20 కోట్లు శాంక్షన్ చేశారు అని చెప్పారు. ఇమీడియట్గా మేము వారిని కోరుతున్నాము. ఇక్కడ టౌన్ అభివృద్ధికి ఆ 20 కోట్లు ఎలా ఖర్చు పెడతారన్నది పబ్లిక్కి తెలియజేయవలసిందిగా కోరుతున్నాము. ఖచ్చితంగా జనసేన పార్టీ అభివృద్ధికి జనసేన పార్టీ ఒక్కటే ఇక్కడ ప్రత్యామ్నాయం. రాష్ట్రానికి అయితేనేంటి, పిఠాపురం నియోజకవర్గానికి అయితేనేమి అని జనసేన పార్టీ ఒకటే ప్రత్యామ్నాయం అని ఆల్రెడీ ఓటర్ డిసైడ్ అయిపోయి ఉన్నారు. కాబట్టి జనసేన సిద్ధాంతాలు ఆశయాలు వారికి తెలియజేయడం మాకు పెద్దగా కష్టం అనిపించట్లేదు. వారు డిసైడ్ అయిపోయారు కనుక జై జనసేన అంటూ వారే మాకు ఎదురు సంతోషంగా మాకు వివరిస్తున్నారు. మేము వివరించే టైము కూడా వారి ఇవ్వకుండా వారి ఫేస్లో ఉన్న ఆనందం చూస్తున్నాము. ఈరోజు మాకు ప్రతిరోజు కూడా జనసేన అభివృద్ధికి ఎట్లాగ ముందుకు వెళ్ళాలి అన్నది ఒక నివేదిక రూపంలో రాష్ట్ర కార్యాలయానికి పంపించడం కూడా జరుగుతుంది. ఈ కార్యక్రమంలో భాగంగా ప్రతి ఒక్కరూ కూడా సహకరిస్తూ మా వెంట ఉంటూ ఈ వార్డులో తిరగడానికి సహకరించిన టౌన్లో ఉన్న బుర్రా సూర్యప్రకాష్ గారు, అలాగే మేళం రామకృష్ణ గారు, నాగేశ్వరరావు గారు, అలాగే మన ముఖ్యంగా ఈ మధ్యనే ఒక 100 మంది వరకు జాయిన్ చేసి వారిని అందరినీ కూడా వార్డులో తిప్పడానికి సహకరిస్తున్న మణికంఠకు, మురళీకృష్ణకి అందరికీ కూడా నా ధన్యవాదాలు తెలుపుతూ, ఇది నిరంతరం అంటే ప్రజలకు ఖచ్చితంగా వారి సమస్యల్ని తెలుసుకుంటూ వారికి ఒక జనసేన పార్టీ తరపున ఒక భరోసా ఇస్తూ నిరంతరం ప్రజల్లోనే ఉండేలాగా ఒక రూపకల్పన జరిగింది. దానికి వీరందరూ సహకరిస్తున్నందుకు ప్రత్యేకమైన ధన్యవాదాలు తెలుపుకుంటున్నాను. జై జనసేన.